นี่ชิคการ์บิทิปซ้ายวัตชูอาซีเซรัยนี่ชิคการ์บิทิปซ้ายระบบวัตชูอาซีเซรัยเชียร์พิศากหมายวัตชูอาซีเซรัยส่งสภาคุมลูกนันยังแตงอ๋อปีรัฐเทนีวอชิงตันในสหรัฐอเมริกบาดปีรัฐเทนีวอชิงตันฉบับจุนจันบทซูมจุบรีบซูลูกนันยังกัญญาเนี่ยสดับแตงอ๋อจิตติเมตรัยฉบับซูมจุนการ์บิทิปซ้ายสำหรับยุบไงจันปรำใบรุยแคพอลกุนชนำโวกอัตสะพุทธสักราชปีปอนปรำรวยหกซับเตรือหนึ่งไงตีมาเพยไขมีนาครึ่งสักราชปีปอนดับปรำปีบัตรเชียร์ดมงนิชบัตรสู้เป็นจุยดูในเนียงสลับปอดเมียนประจำไงเดเมียนบิติกาโดยต่อเติมព្រះមហាក្សត្រអំពីវនីយឲ្យប្រជាពលរដ្ឋទៅបោះឆ្នោតទាំងអស់គ្នាដោយកុំចាញ់សម្លុតជនណាម្នាក់សមាជិកសភាអាស៊ានព្រមានថាការវាយប្រហារសមាជិកសភាជាការគំរាមកំហែងដល់ភាពស្របច្បាប់នៃប្រព័ន្ធនយោបាយនៅកម្ពុជារួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទជួនច័ន្ទបុត្រស៊ូមជូនព័ត៌មានពិស្ដាលោកនេះនឹងស្ដាប់ជាទីមេត្រីព្រះមហាក្សត្រស្នើឲ្យពលរដ្ឋគុំចាញ់សម្លុតជនណាម្នាក់ឬគណៈបកនយោបាយណាមួយតាក់ទងនឹងការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ឆ្នាំ2017នេះហើយត្រូវប្រើសិទ្ធិសេរីភាពក្នុងការបោះឆ្នោតទៅតាមសតិសម្បញ្ញៈដើម្បីជ្រើសរើសបេក្ខជនឬគណៈបកណាដែលខ្លួនពេញចិត្តព្រះរាជសាររបស់ព្រះករុណាព្រះបាទសម្ដេចព្រះនរោត្តមសិហមុនីអំពីវនីយដល់ពលរដ្ឋដែលមានសិទ្ធិបោះឆ្នោតទាំងអស់ទៅបោះឆ្នោតឲ្យបានគ្រប់គ្នាដែលប្រព្រឹត្តទៅនៅថ្ងៃទី4ខែមិថុនាឆ្នាំ2017ខាងមុខនេះព្រះអង្គមានបន្ទូលថាការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ឆ្នាំ2017នេះគឺជាការបោះឆ្នោតជាទូទៅជាសកលដោយសម្ងាត់តាមលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកដូចនេះសូមគុំឲ្យមានការព្រួយបារម្ភពីការគៀបសង្កត់គំរាមកំហែងឬសម្លុតពីជនណាម្នាក់ឬគណៈបកនយោបាយណាមួយឡើយបាទលោកនៅនឹងជាទីមេត្រីសមាជិកសភាអាស៊ានមួយក្រុមដែលធ្វើការដើម្បីសិទ្ធិមនុស្សបានចេញរបាយការណ៍រួមមួយដោយបង្ហាញថាប្រព័ន្ធនយោបាយកម្ពុជាកំពុងប្រឈមមុខនឹងការគំរាមកំហែងដល់ភាពស្របច្បាប់នៃប្រព័ន្ធនយោបាយនៅកម្ពុជាព្រមទាំងអាចរុញច្រានប្រទេសនេះឲ្យជួបគ្រោះអន្តរាយចំណែកមន្ត្រីរដ្ឋាភិបាលវិញច្រានចោលការលើកឡើងបែបនេះបាទសូមអញ្ជើញលោកនាងស្ដាប់សេចក្តីរាយការណ៍មួយអំពីរឿងនេះរបស់លោកលេងម៉ាលីពីភ្នំពេញរបាយការណ៍របស់សមាជិកសភាអាស៊ានដើម្បីសិទ្ធិមនុស្សដែលចេញចុងក្រោយនៅថ្ងៃទី20មីនាដោយដាក់ចំណងជើងថាការវាយប្រហារសមាជិកសភានិងការគំរាមកំហែងស្ថាប័នកម្ពុជាគឺជាសម្លេងជួងមរណៈសម្រាប់ប្រជាធិបតេយ្យនៅកម្ពុជារបាយការណ៍នេះចេញដោយក្រុមសមាជិកសភាអាស៊ានដើម្បីសិទ្ធិមនុស្សមួយក្រុមដែលរួមមានសមាជិកសភាពីប្រទេសម៉ាឡេស៊ីនិងសមាជិកសភាហ្វីលីពីនផងក្រោយបញ្ចប់បេសកកម្មស្វែងរកការពិតមួយនៅប្រទេសកម្ពុជារបាយការណ៍នេះចងក្រងនឹងវិភាគលើរលកវាយប្រហារសមាជិកសភាកាលពីពេលថ្មីថ្មីរួមទាំងការធ្វើទុកបុកម្នេញតាមផ្លូវតុលាការការរំលោភនីតិវិធីជំវិញអភ័យឯកសិទ្ធិសភានិងការរំលោភបំពានលើរូបរាងកាយនាយករងប្រចាំតំបន់អាស៊ីនៃអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch លោក Phil Robertson ដែលជាវាគ្មិនមួយរូបនៅក្នុងពិធីដាក់សម្ពោធរបាយការណ៍នេះថ្លែងថានេះជាសម្លេងរបស់អាស៊ានអំពីភាពគ្រោះថ្នាក់នៃលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាវាមានសារៈសំខាន់ណាស់ដែលត្រូវមានសម្លេងអាស៊ានក្នុងការជជែកអំពីការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលមានការវាយប្រហារជាថ្មីទៀតសម្ដៅទៅលើសមាជិកសភាមកពីគណៈបកប្រឆាំងក្រុមអង្គការសង្គមស៊ីវិលសារព័ត៌មានឯករាជ្យអ្នកការពារសិទ្ធិមនុស្សព្រមទាំងបណ្ដាក្រុមនិងអង្គការដែលព្យាយាមការពារសិទ្ធិរបស់ពួកគេដូចជាសិទ្ធិដីធ្លីជាដើមខ្ញុំបាននិយាយថាក្នុងកម្រិតនេះកម្ពុជាកំពុងស្ថិតនៅលើវិថីឆ្ពោះទៅកាន់របបលទ្ធិប្រជាធិបតេយ្យតាមរបៀបដឹកនាំរបស់លោកស៊ូហាតូនៃប្រទេសឥណ្ឌូនេស៊ីឬក៏ស្រដៀងទៅនឹងរបៀបដឹកនាំដែលមានគណៈបកតែមួយដូចយើងឃើញមាននៅប្រទេសវៀតណាមនិងឡាវអញ្ចឹងការអនុម័តវិសោធនកម្មច្បាប់កាលពីប្រមាណសប្តាហ៍មុននេះពលគឺវិសោធនកម្មច្បាប់ស្ដីពីគណៈបកនយោបាយដែលត្រូវបានលើកឡើងនៅក្នុងរបាយការណ៍នេះការធ្វើវិសោធនកម្មច្បាប់នោះមានឥទ្ធិពលនៅក្នុងការរំលាយគណៈបកនយោបាយប្រសិនបើមានដឹកនាំនៃគណៈបកនោះត្រូវបានគេរកឃើញថាបានប្រព្រឹត្តបទល្មើសវាគឺជារឿងអាក្រក់ណាស់
แต่กัมพูชีจำลองโยกระเบียบดักนอมแบบโยธีกาปีมนปีตินิเตปราในประเทศระบอกคลุนครอมสมาชิกสภาอาเซียนดับใบสถิมนุดาลมินโลกชาลซานติอาโกชีประทินมีนาติกะประสพีไทยโลกไรสะชนฮาวันชีสมาชิกกรมประชาพิบาลหนึ่งมีนตำแหน่งเรียฟิลิปปินโลกโตมาสิโตวิลารินชีสมาชิกบัญชักตุกทาประปอนนโยบายกัมพูชีกำปองประชมหนึ่งวิบัติเพียบสลบฉบับดาลกำเริบดาลอันตรายระบอบประเทศได้ละที่ประชิดทับตายกำปองพอยสรุยสามระบายการในกบดาวเลือกการทั่ววิสาวตนากรรมฉบับในปีกนักปัจจุบันได้จิกาดอลอำนาจดอลสถาบันในเตปฏิบัติหนึ่งตุลาการอ้อยไอพิวหรือรุมเรียกนักปัจนามวยบานกาวีประหาแบบนี้คือเจี๊ยบประบัดบังกราบทำไมหนึ่งริทุ่มเลือนเนี่ยประชังหายมีโกลดาวสเตอร์ครุภัยในชีวิตปลรอดสิเวลในกัมพูชีก็โดยจิกาการล้างกากำเริบกำไห้สมาชิกสภีเซนติสเนตูเตียงอาเซียคเนได้ระบายการนี้บรรทัดท้ากาวิดอมสมาชิกสภาสังคมซีเวลนึ่งเนริกุลรัฐบาลคือจิกเกตคัดคอมตุบสกัดมันเอาเมียนเนยเย่ประชังรัฐบาลสกรรมพิบนี้น้อมไม่อันตรายดอกกาบชนาวในชนามปีปอนดับปรมปีหนึ่งปีปอนดับปรมใบขามกหายก็อายน้อมกัมพูชีเตอโรคประเทศไอกระปะมันตรายน้อมเปียในตีสไลกาคณะรัฐมนตรีโลกภัยสิพานจัดตุกาเลือกล่างขนงระบายการนี้ท่าชีกาวีประหานโยบายหนึ่งประเทศปฏิกรรมปุจิหอยกจิกาประมาณอดามกติรบสมาชิกประเทศอาเซียนดาวโชลกูกามันเชื่อใจเขี่ยคือกฎกติกาจะย้อนระบบกรมยุทธวิธีกรมในกำปองไต่จบปีแต่มันบินในเรื่องฉบับประกันปีคือยึดติดโทษทางเสรีมอบประประกันปีกับปอนปีอุปนิการโฆษณาปีทีคือยึดซื้อตัวต่างฉบับบอกแล้วในการเขียนเขาการประชาบอกการเขียนแต่แต่ทุเรียนตีนตัวเขาจะตามเอาไว้แต่เจตนาจะจะบอกในจำนวนฉบับปีประกันปีไอ้กฎมันเอาไว้มันรวมในกระทรวงประการนั้นเป็นไปในการสมัครจะบังคับประชาชนตีไอ้สิ่งเคยปูปะในการประชีพตัวที่ยังนะการประชีพในภาษาที่เชียงประเทศมูลจำนวนในกระทรวงบาลานซ์ไอ้จะไปแทรกกรมแต่กระทรวงแต่ละล้านมันได้สมาชิกสภาเซียนนำใบสิทธิมนุษย์คือจีกำลังอันตรากรมสิทธิมนุษย์มุ้ยในสมาชิกนักอัตตะสมาชิกสภาได้ปราบปรามตัวนตีระบกล้วนเนื่องตามมติชุบายกายลำอ่อนำใบบังกากรมอ้อยมีนการหรืออ้างนำใบเลือกกำปั้วเสรีเพียบนโยบายและที่ประเจตปฏายนั่งสถิมนุษย์ตูเตียงตำบลสมาชิกสภาเซียนดำใบสถิมนุษย์ความตรอกางเงียบบ่องกาสังคมซีเวลนั่งเนกาพีสถิมนุษย์หอยก่อเลือกตึกจัดอ่อยเมียนดำนอสไรนิรันดรพีดได้บังการสัมพีตรัฐาภิบาลนั่งสถาบันเนียนี้ดำใบอ่อยทะเนดอลกาตัวขอเต้ยจมพวกกาเลือกสตุยนั่งอนุวัตบัตสถิมนุษย์อันตรจิตขยมบาดเลงมาลีอาซิสไรปิริจตนีพนมเปิงบาดลุ่นในนิจตีเมตรัยในเปย์บันเตกตีนี้ยืงหนึ่งเมียนไกปิเพียสามมุ้ยดาวยืงหนึ่งไปเจคเนียลือประเทศบอดพอลวีบ้าในปุโรหิตอสกรรมขนมกิการในยุบายไฮริเตรย์นี้ยืงเมียนเพียวกันจะยูมุ้ยรูปมุ้ยอังคือประเด็จคนบุตรบนติงได้จีอัตยตะสถาปนิกบันได้ประซองดำใบไอเกรียหนึ่งยุติทวสังกุมเข้มกันนาสมกราดไฟบังกุมเด็กคุณมิจฉาโอ้สาธุเด็กคุณมิจฉาตาเด็กคุณมิจฉาหนึ่งเมียนเด็กการแบบนั้นเทระเดกาแบบนั้นเตะตรงตัวหนึ่งปุลรอดอัศกรรมตรงกิจการในยุบายได้ยื่นหนึ่งตัวใจนี้ในปีบันเตจีนี้ได้คนจำรันโพพอลวิบัติในการมันโจรูมหรือการโจรูมติดตัวระบบเจ็บปวดไอจีสถานเพียบรุนกรานปฏิอัยดาตายกรอยได้ชนะยื่นหนึ่งวิเพียสาวิเพียสาเนี่ยจุ่มวิ่งถัดเตอร์ปุรุษเนี่ยเมียนตูในตีหนึ่งกระตาปกิจเธออย่างหนักละดำใบอ้อยเนี่ยในยุบายปนเร่ตามใส่กระไดตรอการะบบปฏิเจียกนะอภกุลต้องได้ชนะลูกในหนึ่งจิตีมิตรัยบันเตจีนี้ยื่นมันเนี่ยนึ่งในปีในปุรัตคลายคลุนตัวจีปุรัตสกันหนึ่งอาจเวียนการพระประดูสังกุมแบบนั้นให้เบอร์เส้นจีนในตัวจีปุรัตสกันอาจหนึ่งเวียนพอวิบะอย่างนั้นดอกปฏิจิตให้หนึ่งดอกกรุสากลุนไอบาเกย์ปิเพศานหนึ่งเมียนในปีบันเตจิตนี้กระไรปอดเมียนบาแต่ตรงแต่หนึ่งปัญหาปรุงแดนวิ่งมาดองเหนื่อยขาดสายเรียนตัวจีปุรัตกบพุ่งสังไซทากาบอบงกูลปรุมเลกมือรอยหกสับประมุนได้ในจิตกรงบวชอาโจตึกได้ขมายมวยจำนวนก็ปนแต่การในนี้ตรบานอันยาทุกข์ให้สวายเรียงหนึ่งคณะกรรมการปรุงด้านชลายปฏิสัยเราจัดตุกทากาบอบงกูลนุตรมตร์โดยมีการไอกระเพียบเนื้อรเวียงประเทศแตงปีบาดซูมิจิลูในเนียงสลับเสกได้รีกาอมปีเรื่องนี้ระบอบลูกทากระชาบรรทุกใบจีปัญหาปรุงด้านมีเพียบจำรงจำราอย่างนากระไดก็เพื่อกีรถทับปีบากัมพูชีหนึ่งเวียดนามในแต่ปุ่นลื่นกับบอบงกูลปรุงด้านใด
บังโกลพรมแดนเล็กมรอยหกสับประมูลทำไมดาเตอร์บอในจบเพลย์กลมปงสปีนสถัดนักนองภูมิตับปับสังกัดบาวัดกรองบาวัดนุกอบ้านคลายเชียปัญหาจอดมุ้ยได้ปลดรถสองสายทากาบาบังโกนุไอรุมกระโจตึกใบขมายปรบปูกอดทรวบดังทาบังโกจ้าในชงายเชียงปัจจุบันบุรอกไว้จำนำมันเนี่ยได้รอในจุดสายบรรทัดพรมแดนเลือกลางทากาบาบังโกพรมแดนปูใจโปรเตสต์ยังปีคือกัมพูชีหักโดยจีจังเปรียบตะคางเวียดนามระหดโจลงตามมาตะไลจิตตะไลชงายตะไลคลาปูนปรามร้อยไม้ก่อเมียนไลคลามาโกโลได้ก่อเมียนไลคลาไลปีใบร้อยไม้ก่อเมียนเราขนมได้เดือดได้กัมพูชียังต่างเนี่ยภูมิเซนติสได้สมมติเหมือนเจนชมูหนึ่งสมเลงบานเลือกลางสุดดิ่งเนียธาบังโกทำไมหักโดยจีบอโลโจตึกใดขมายขณะได้ดมบอลซอเพจร้านตามสายบรรทัดปรมแดนตะบานชุนจีเวียดนามกันกับเทือสายจำกาธรรมดาในจำนวนคละจนจิตเวียดนามเทือดำนำกะสิกรรมโจลหุบบงโกลปรมแดนขนงตึกใดขมายเตียบพ้องโดยปัจจุบันกลุ่มปงดามเตหนึ่งเอลักขณะใดในคางขมายตกใดตุ่มในเจ้าไฮกลุ่มปงเกรียมใบแปลกกระหายเจตินปัญหานี้อภิบาลโรงแคดสไวเดียงลูกปิดสุวรรณอ่างท้าการจดประกันนุคือมันเปิดประกอบเลยลูกปัญโยธากาบบงโกลปรมแดนทำไมนี้คือมีการไอกระเพียบคณีเรียงประเทศต่างปีบาประตูนี้วิจิตรเลยการไอ้บาลูกจังสมาล้อลูกตัวเตอร์กระดามกาวไว้ตรงใดนะทางไอ้ดอมเตอร์รันไตรวากำพังเตอร์นั่งคนไอ้เป็นเจ้ากันแต่จังหวัดแดนเปลี่ยนบ้างลูกปิดสุวรรณบรรทออปัญโยธาได้ได้โปรดเวียดนามกุมพงอาศัยพอในตามสายบรรทออปรมแดนนู้คือโดยสารประเทศต่างปีบรรทออนใบใจคณีนุเตให้มายางเตี้ยได้ได้ในตุ่มในเจ้านู้คือพิจารณ์จะได้ระบกกรมหุ่นได้บรรทออนเถื่อกะอภิวัตรีไอประเทศคณะกรรมการตัวบรรทุกกิจการปรุงด้านลูกวากรมห้องมีนประสาทากาบ้ามงกุลปรุงด้านเล็กมรอยหกสิบประมุนุคือมันมีนกุมหอชโกงนุเตให้เพกีตั้งปีกบาลจุดเจคเนียรุยรอลหายได้ตมรวมไอกระเพียบคณีอ้อยบ้ามงกุลปรุงด้านเจงจิรุเรียงอาจมีในหอชโกงที่คือบ้าตรมไตรบุญพัดเยี่ยกันแต่เก็บประวัติเยี่ยงนี้ไว้เจตเพียบเข้าเรื่องจึงการกระตือเพื่อนกาอะไรนี่ทั้งบ้ามือหนึ่งเป็นโจทั้งเลยชาวเวียดนามกุมโจในยุคมโจในกลายติดตั้งแล้วเวียกรมไตรเลือกสายพรมแดนสายพรมแดนในที่ที่ทั้งที่ไอเกียร์เยือตกอาอยู่ไว้มุนประตูนั้นประตาเลยยึดบ้านไอเกียร์ยึดบ้านปากจำฮ้อบอกบอกโดยเฉพาะที่อับมีในยังพยาบาลทูลบารามเทบรรทุกใบจีบังกลปรมแดนเลยมรอยหกสิบประมูลเมียนโซเซชนำปีปอนประใบปีเลอกระไดปวดรถอ่างทาบังกลนี้บ้านจับดามบอกกาปีคายเมกะราดามชนำปีปอนดับประปีกิจประชุมเลือกตีประมุ่นสดายปีกิจสหปฏิบัติการหนึ่งการอภิวัตเรียงบรรดาค่ายจบปรมดานกัมพูชีเวียดนามการปิดท้ายที่ดอกปรามค่ายมินีบานวีดมลายทากากำหนดคันไซมาหนึ่งบ้าบงโกลปรมดานโกกเรียงประเทศเตียงปีรหัสหมดดอกเปลไปฉบับนี้สำหรับบานประมาณ84เพื่อรอยเพื่อกีเตียงปีก็ประกาศทานหนึ่งเตยขัดคอมบันโตและซาการกลุ่มกรงปรมดานตรมเตยตามสถิสัญญาหนึ่งการปรมปรินสดายปีปรมดานได้ประเทศเตียงปีบานจ่อหัดทะเลขาขนมการในเมียนหัดการหนึ่งปาตุเพียบเอาไว้มูลกัดลางในตามดับบอลพรมแดนบรรดาขัดจบพรมแดนเติร์กไปเพียสาคเนียนหนึ่งสหการคเนียนออกสายพลิมโดยมันตกอ้อยปัญหาฤกษ์เรียลดาวบังกอพอลปะปอดอลตมเอตมนองเจียประไปในล้อเรื่องประเทศต่างปีเนื่องบังกอการเรื่องเสียดอลกางีคันไซม้าหนึ่งบ้าบังกอลพรมแดนไหลโดยโชเลสมาร์ดยุกยุลคเนียนเตวินเตมอกหนึ่งซันเตวิธีอย่างนาก็โดยจ่อในเพื่อนาออยดอสไลปัญหาจุนปรวดรถเนตามดมบอลพรมแดนเจมุนสันมุ่งหนึ่งบนต่อบ่บังโกลหนึ่งบ่ดมรอยบังโกลพรมแดนในสราวเจียวกับอาภิวัตสังกุมลูกบันเดตเมนีมีนเตสนาธาการบ่บังโกลพรมแดนกัมพูชีกงปงนำมีนเพียบจำรงจำราชรันโดยทราบแต่บุ๋มตัวมีนไอกับเพียบจิตพิธีขนงได้ทัวร์ออยรถทับปีบาลบนต่อตัวรองในการิกุลหนึ่งมีนกาต่อวาปีปิจิปรวดโดยสากาบัดบังไดบังโกลขัดโจเจดามก็บรรทัดมันได้คืนโปรตุเกสนามต่อวานุเตปัญหานี้บรรทัดอเมริกาจมอลทาตาเมนาไวจมเล้งเอาไว้คาดได้จมรุ่ยอเมริกาบ้าบงโกลปรุงดันเอาฉับจอบนี่ปัญหานี้รถทับิบาลกูแต่ดอสไลน์หนึ่งอบรมสับสายออยโปรตุบานยุลขยมทากชาอาซีเซรัยพนมเปิงบาลูนในเนียงจิตติเมตรัยอาแกนิยุกทานปุ่นตเนียกีในกระทรวงมหาเตถากาเลือกลางระบบกรมเนี่ยคลอมือนโยบายลูกกำศกได้เจ้าท่าประมุขรัฐบิบาลบรรจุมนุษย์เตอร์บรรจบบรรจุลูกดอลปุ่นตเนกีหนึ่งกลุ่มเรียมดักกุ้งเงินนู้คือจิการในเยียวีประหารัฐบิบาลดอยขมิ้นมูลฐานลิขิตอรบอาแกนิยุกทานปุ่นตเนกีบ่มพลื้อในไทยมาเผยมีนาบังบัญเจ้าท่าการเลือกลางระบบลูกกำศกคือข้อพิการเปิดมาเปรียบเทียบตัวหนึ่งกับนอตไฮบ่มพลื้อระบบลูกกำศกชิมวยมาฉะมดดลอบรมกายปลายตีมวยการ
ปิดไงตีดับใบมีนาการปิดไงตีประมุ่ยมีนาลูกกำศอกอาอังปรับเนสารพอดมีนเปเดลูกตรบานสมัติเกตบรรจุนคลุนเตอร์สลาอุโตทามีนเกอเอาลูกสเซลิคัดเตลูกนิยรัฐมนตรีหุ่นแสนจิตโนบานเนกราคุ้มรวมจิมวยนังกากรมเรียมลูกดักกุกงเงิดเจดามลิขิตอรบอักเกนิยกทานปุนตินีตีบรรโตทาขนงปุนตินีตีเปรย์ซอหรือหาทามุนดูลกายปลายตีมวยปุ่มมีนกุกเงิดเต้ปลูกกาปลายกุกเงิดดับใบดะตัวนักกัมเชียตุงเวบมปีนจับหนึ่งกู้กาสติมนุและรัฐปิบาลกมปงสหกาหนึ่งชลายตอบจีวิจมีนจิมวยอดดอมสนองกาองกาสหปริจิจิตตัวตัวบรรทุกสติมนุได้มีนอนุกรรมกาจบปีนเดดดอกันไลอาเกะนิยกทานปุนตินีเกียบัญเจาะทั้งปีลูกกึมศกตรบานคุมคลวนคางปุนตินีเกียบานอนุญาตเอาเมทีวีจูบจำนวนใบเลือกหนึ่งสู้ศกตกปีกรมครูซาจำนวนมวยเลือกหายขนงกะในเดมีนกากรมเรียมกรมหายนามวยปีเนะจวบคุมโดยขณีหรือจุนนามเนะขนงแดนสมัติเกจระบอบปุนตินีเกียแมนลูกกึมศกกู้รีกาดำใบดอกสายลูกกึมศกตรบานจ่ายกรมสลาดมบงรีจิตินีพนมปิงสำหรับคุมสำหรับคุมคลวนบนดอกอสันเนปุนตินีกีเปรย์โซเนไงติดดับปรมปีแขกุมเพชนำปีปอนดับปรมปีตามปีบันดังระบบลูกนิยรัฐมนตรีหุ่นแสนได้ประดังรูปลูกหนึ่งตีมตีซองจมือจัดเชียงกันลาเลียนดอลลาร์สหรัฐอเมริกกาคุมครูนี้กรอมบอดบอริฮาเกจิสาธิรณะหนึ่งยุ่งยุ่งออมีนพีบวกโวจลาจอดอลสันติศกสังกุมบนตัวปีลูกกำศกนิเย่ดาวิประยาวทาคณะปะปิจิจุนกัมพูชีจินเนสสำหรับลูกบันเดแกมเลยบรรลุนิยมกัญญาตือประบานสนับปอดเมียนประจำไงระบบวิชูอาซีเซไรได้เรียบจำจูนดึกชมบาดจุนจันบทปีรัฐินีวอชิงตันในสหรัฐอเมริกสมัยจุยลุนในเนียงรุ่งจำสนับนิติวิทยาเนี่ยสนับวิชูอาซีเซไรบนแทนนิเปิลบนไตติดนี่บรรลุในนิจที่ไม่ได้ขบัดจุนจันบทสูงจมเรียบสู่ลูกเนี่ยสนับจิตไม่มาดองเตี้ยนีเรียไตรนี้ยืนหนึ่งมีนผิวเกิดอยู่มวยรูปได้บานในมุนมกการบรรทุกสายระบบวิชูอาซีสไรหนึ่งตัวตัวอาซีสไรนีเรียไตรไงจันนี่แต่ตัวแต่มาดองนู่คือประเดี๋ยวจะคุณบุตรบุญติงได้จีอัตัยตะสถาปนักบรรดาประซองไอกรีดำใบยุติทวสังกุมเข้มกนาสมกราไฟบังกุมปกุลมิจ่าสาธุโยมจันจันบนหนึ่งรหัสการีบาดดึกฉบับบานจมรีปิดคางดำปีบชนาทการแต่ขดจิตหมกดอลหายหายมีนสกรรมจุนมีนเอสระจุนเตียงประสาทธรรมดาเตียงแปรปิโคซองจับประดามจับอารมณ์ปีเรื่องเพียบอาสกรรมระบบประเจี๊ยบปรอดนั่งอายมีนพอวิบะอย่างนาคละลูกในเรียงบานเฉลี่ยพายกาปิสัปดามมุ่นลูกทุนสลายได้เชียประเทศองค์การสิทธิมนุษย์มวยดอลบัยคือองค์การอาทกกบานเลือกอมปีเพียบอาสกรรมระบบปุรอดนี้ได้หายปีนี้ประเดี๋ยวจะกุนบุตรบุญติงก่อนหนึ่งเลือกทัตตาเนปิลได้ประเทศมวยปุรอดอาสกรรมนงปัญหาดีโยบายอาจมีนพอวิบะอย่างนาคละบาดลูกในเนียงอาจจะร่วมจมวยยืงโดยหาตุรสัตว์มกันเลยโซนดับปีประบายรอยดับมวยประบุรอยดับมวยเลยโซนดับมวยประบายรอยดับมวยประบุรอยดับมวยหนึ่งเล็กเลือกตอกคือโซนมาเพย์ใบปีรอยดับมวยประบายรอยบุญบาดกลายปิดสัตว์สมเลยตามไปชิวลูกในเนียงก็อาจจะสนาวิดีโอตามอินเทอร์เน็ตได้สมัยจึงลูกในเนียงโจทย์การเกี่ยหะตุ่มปัวระบบอาซีสไรเดมีนอาศัยทาwww.rfa.org/khmer รู้จักในเลือเปียทับสายตัววิธีการเนี่ยสดับเนื้อคางสดามในตุ่มปัวดับใบเทศนาวิดีโอสายตัวในการวิธีวิธีการเนี่ยสดับวิชูอาริสไรลูกในเรื่องก็อาจเทศนาตามบันไดสังคมเฟซบุ๊กดำเนินอาศัยทาง facebook.com/rfa.cambodia การสายตัวนี้คือจับปีเป็นนี่เราหดเมาประใบกันหลายยุบเมาในประเทศกัมพูชีบัดสมัยจุยลูกในเรื่องตามด่านสดับจมูกยืนเชื่อมโดยต่อเติมเวติกาเนี่ยสดับวิชิวอาซีเซเรย์บัด
ธอขยมกนาสมกราดไฟได้กุลมิจฉามดองเตี้ยได้กุลมิจฉาขยมกนาจับรอมนั่นเปรย์ได้ติเจคณีชิมวยนั่งได้กุลมิจฉาได้กุลมิจฉาบานเลือกลางทาอมปีพอลวิบะแตงไล่ในปุรรถอาสกรรมหรือมวยเพียบอาสกรรมระบบปุรรถในจิมมิจฉาชนน็อตในขนมปังฮานิโยบายนั่งก็ปนใต้ตามสังเกตมือเตอร์ขยมกนาสังเกตมือเตอร์ปจีปุรรถยืนฮะด้วยจิตสกรรมสังไอตาได้กุลมิจฉาเมียนตังปีบ่มีปัญหาอินติในขนมสังคมมีการจับทำไมนี่มีการจับคลุมคุมคลวนสกรรมในชุนสิทธิมนุษย์หรือมวยก่ออาการลิขาธิการร้องในโกโจบอไอเจดานปุกอดน้อมเคลียเฟื่อชีทายจันปอกมาดับใบเปอาปอกมาตีมตีมีการดอเลงมีการกราบโชว์ระบอยู่จุนดับใบกาปีปาริธานดูจินดับบอลอะไรมีการเงือบต่อต่อสู้จมุ่ยหนึ่งอัญญาโทปีเรื่องการได้บันเด้งเจงดอยบังคอมไอจิดามตาสกรรมเพียบระบบปิจิวปรตีนี้หนึ่งรอบทศกรรมเนื้อหรือมุ่ยก่อเนื้อแต่กรมนาทเฟอร์กอดเฟอร์แต่กรมนาได้เหมือนเฟอร์เนื้อแต่เหมือนเฟอร์แต่เนื้ออัตวันสโลกนี้เด็กคนนี้จ้ะจุฬาภูษาทุกสมจุฬาภูดานเนียนโยมเนี่ยสดับวิชุอาศิสไรให้หนึ่งเนียนโยมได้จับจัดหนึ่งประเทศอันบ่อนนี้ธรรมะสมจำเริญโพธาวิได้เงียบโยมบานโจรูมสกรรมเพียบเตียงตึกเพียบในอยู่บายในสังคมนั้นเวียบานสกรรมกู้อ้อยกอดเสือเฮ้ยปันแต่บันยี่ปีจุ่มนุ่นสำรับปฏิได้ลกปุ้งทัดนกนงกากันเรียมงแหงยึงโจรูมปนังอัดเตือนกรุบจำนวนเตะยึงเต้าทื่อต่อติดเฮ้ยอวิได้ละธรรมบานเกิดเขินสมกอดเสือได้ลปริชิปรวดแม่เมียนตึกเจ็บสลังสังคมสลังปฏิระบกรู้นายเห็นประชมมุกโรฮุได้ยังบานเคยชนำปีปวนดับบูนทั้งไงตีปีคือโรฮุดอนเมียนเนี่ยบานสลับนกเปลวเวงเสียงใหญ่เฉลิมอันนั้นก็จะกาโจรูมวยถมไว้กับปั้นแต่ธรรมะกึศธาจมลุนในกาโจรูมระบายเงียบโยมไปเชี่ยปุตตบรสัตบานมวยชุ่งเนี่ยคือเนี่ยได้โจรูมย่างสกรรมจมพัวกิการอยู่บ่ายหนึ่งสังคุ้มคือเนี่ยได้รงครัวได้ยังเคยโจรูมเชิญจึงกีจุ่มปูเงียบโยมมาจนนุ่นทมแดนมันเตือนโรงครุ่นโดยปะโดยกลุ่นแดนมันปะโดยกลุ่นคือเกิดเนามันเตือนบานโจรมเราเลยแต่เฮ้ยทำไมนี่ให้ได้มันเตรียมกอดโจรมบริษัทจิปุกอดอัปปะปอเลยพองปุกอดรู้เนื้อได้สกสันแต่เพียบอัดบินนะนะแต่ถือบาปไอพองให้ได้ก็นอนขี้ล้างเตือนสการถุยชมรันโปบริษัทเบอร์ยึงเฮียนเปล่าเปี่ยไทยชวนรุมเจียตัวเนี่ยนามันเนี่ยโรงครุ่นก็จีเงียบระบอยยึงแด่ไอยึงมันอายกึศธาสหกุมไรไกลาบังเกาะหรือเกาะทมกูเลยเซ็งๆโรงกลัวมันเมนจีเงียระบอกเกิดเต่านะบ่กึดปีไซปีเฉียมก็ปั้นแต่บ่ยืงกึดปีโปรณะเพียบตึกใดนั่งชนรวมเจียดวิ่งขมเตียงมูลคือเจียสายเงียระบอกยืงไงปีปลัวยืงเมียนมาได้แต่มุ้ยเอาปุกแต่มุ้ยได้ธรรมะเทือกเจียมาได้แต่มุ้ยคือเมียตุปฏิเมตตภูมิขมแม่คือเจเมตตภูมิมุ้ยรวมขณีหอยบาสอะไรแต่เงือบตึงออกขณีเงือบเตอต่อตังแต่โหดบินกาเกียบสังกัดบินกาจับเดนดิดะกบบินกาฟื้นบาบบินกาบังสำหรับอินอมขณีเงือบตึงออกมินเปรย์เลยนะโรซีฟื้นกาจำรันโปให้เหมือนเวิร์กโบเป็นประเทศจำรันโปยืงตัวแต่ยืงมันบานโจรูมก็ยืงรวมครูรุ่ยบาดเฮยยืงเรื่องไงนี้ยืงมือปีดำเนินการประกอบอาชีวกรรมโรงบอตตูเตียนประจำทั้งไอโรมันบานสูรเตยิงเมียนปัญหาลำบากโยอุติฮอยเชียแสดงปิลเดลวิไซไมโครเฮรันวัตถุเอกชวนจับประเดิมดำเนินการริจำเรินบานจุยประชาชนคะแนนนังมุ่ยจำในทมหายจงกร้อยเกิดคลายตัวเชียนในโรงครัวเดลประอัตสัญญาณหรือกฐาโลโกรบสถาบันมุ่ยมาพี่ใบต่อมาพี่บุญชั่นน้ำให้รถทับิบาลเบเชียโยเลทาเวียเชื่อนขณีจมุ่ยหนึ่งสถาบันระบอรวดเฮ้ยเบโมรุดปันตั้งอ้อยสถาบันเอกชนถึงลุกพลับโดโลโก้จะนายลุยใบจอยปรามเลียนดอลลาร์ประสันใบยืงกึศธาปมเวลทวิกาได้จะนายจะลือกาโทเฟโลโก้หนึ่งโยโมเทอร์กาอภิวัตปฏิเชียดวิ่งยืงบานตะลุมตะลีนะยืงบานจุยเนี่ยก็เริ่มเมื่อเนี่ยอันหนึ่งให้ละตะพอได้ยังมือเคยทาขยมเทอร์กาคังมุกระบอประกอบอาชีวกรรมมันโรงครูให้ขยมมันโจรมการเงินสังคมมาแล้วกันเนี่ยเกิดตะตุ้นโรงสมปิดยางทุ่นทั้งหมดให้มวยทิศไมโครเฮรันวัตถุโดยประสาทเชิดดำเกิดเมียนเรื่องไอ้ได้เต่าเต่าโดยมันหลังบรอสันใบยืนโยประใบเลียนดอลลาร์นึงจะนายมาเลียนดอลลาร์โยมาเถกาอบรมไปเชียบปวดอ่อยยวลไอ้เต่าจะดำเนินการในการใจลุยสถาบันเอกชนไอ้เต่าจะดำเนินการในการใจลุยรวด
ยตามาเลียนมยเนิ่งปีเลียนติดปีเลียนกับลาติดออยไมโครไอรันกับทุกไอกระชวนนั่นคือโยตาช่วยอาไปวัดรัฐบาลวิ่งช่วยอาไปวัดปฏิวิ่งไปเนิ่งนั่งให้ได้ธรรมดายืนเอาขนมปฏิมวยรวมขณีได้เรารวบกรมตมโบลกะเดินเนื้อเมียนมีเดินเนื้อมวยรวมขณีตัวแต่ยืนบานโสทั้ไงนี่ก็ทั้งไอเอ็มันไอซอนนมอดบานเดยืนกุมอ้อยประมาทอาธรรมเคยเกียธาปปุตมาเกียธายังไคลกาวทะประมาเตเนี่ยเมรนังเปรโมธาเสกใดประมาณกือเจียทั่วใดเต่าสลับยังดำใบกมอ้อยขมสลับดำใบกมอ้อยเจียขมมุ้ยเดาเถกร้อยกมอ้อยประมาทานี่มันเม้นเชียเรื่องระบอกยมเรื่องระบอกเนี่ยเตปันไงนี่เคลื่อนเนี่ยไรไอ้เนาวิสัยเซ็งเซ็งเจ็ดอุตหะโดยวิสัยคางตมเนี่ยตมนงตูเรเกะมันเนี่ยกลุ่มกระเบะบอชโนดมดอลประเฮลจีไอธนาเดินเนิมหนึ่งเกิดบานดึงทาออยออกกะออยกรมหุ่นเอกจวนพลับโดหรือกระทะโดตึกหลุยปีมวยดอลลาร์โย30ดอลลาร์ไอ้เมียนออกกะตามด่านเปิดดำเนินจริญดังกาปุ๊ดไอ้เปิดเฟซบุ๊กบ้านไอ้เจริญเด็กเปิดดำเนินตัวนี้แบเจียเคยเปิดดำเนินทาสมออยกรมหุ่นตูดสับหนึ่งเป็นชอบกาพลับโดหรือกระทับโดลุยโยตึกลุยบานเจริญจีเจตนามวยใบยิงมือไอซีจิมรู้การนาอัดเมียนลุยมือตูดสับมืออินเทอร์เน็ตอัดบ้านมือเฟซบุ๊กอัดบ้านให้อาเปิดดำเนินชีวิตในปีจับประรำจังจังเมียนในประเทศกัมพูชีเขียงการนาเหมือนบ้านลือสกเดรียกากรมหุ่นตูดสับกันลองเมาส์คือเมียนการวิธีโปรโมชั่นแบบเก็บบักเกนึงโป้ยมันโป้มีอันกี่โดมาดอลลาร์โย30ดอลลาร์เบอร์ติงซิมคาร์ดหนึ่งมาดอลลาร์กี่เอาไอ้บ้านดอลต์แต่30ดอลลาร์ยิงโปโดอันเลิกกี่กัดเบอร์เซนจิโปโดกี่โปโดโย30ดอลลาร์ปันแต่ไอ้เล่ารัฐบาลท่าสมอ้อยกรมหุ่นตุรกีก้มปันต่อกรรมวิธีโปรโมชั่นโดตึกลุยต่อติดขณะโดยฉะนั้นเรื่องนี้ยังประเด็นจุลตรงกฐาการนี่คือคดประคำประชีพรอดกรมอมีนาเซวาตูสับหนึ่งชราอันไปดับใบสลับพอดมีนเมียนในทางจังไอเจริญเชตนารูเพียบนโยบายฉบับกาเหยไอเรื่องมวยทิศขนองกูนโยบายคณะปะประชีชวนเตียงดับใบจนหนุกขณะไอกีบานลึกเลงโดยเจริญขนองจนหนุกติดดอกอัตมาบานมือถารถทับปีบาลหนึ่งเปล่งเปล่งช่วยประชีพรอดตามระยะกากัดปันทอยอัตรากาประปีไมโครเฮรันวัตโตไปชนะกีบานเธอรู้มุ่นในแล้วประกาศตามมาชนะรอบใบเปียโรยในนี้มีนาการีบจอมให้รีบจอมปังไฮมุ่นปังไฮมุ่นให้เธออยู่ใบกร้อยเกินตาจีหรือบีบเตี้ยเตี้ยงี้ปันแต่การทัวร์อย่างนี้ไปโรงครัวดอลเนี่ยนะไปโรงครัวดอลไมโครเฮรันวัตโตอธมาสมัติสไรเจตไอเตปิโซพิกเวียกับปันแต่ยึงมือเคยโดยสายยึงรวบรวมคณีปราศันเบอร์วิสัยตินีกีไมโครเฮรันวัตโตเกิดดูลอธมาประกาศเชียร์หนึ่งโรงครัวโดยสายโยมกร้อเงียดอาธรรมกรอเวิร์ดก็มันอายก่อสร้างบ้านจังหันก็มันเมียนเลยฉะนั้นยืงรู้รวมสรุปดูฉะนั้นพอวิบะนั่นคือถ้าปะปอลเตียงอ้อขณีปะปอลเตียงอ้อขณีอาธรรมเนี่ยกุยทมิกในปัฒนาเตาทานซูนั่นก็ตอดดอลได้ปีพรัววิ้ได้จังหันมุนบ้านตะตู้สมไรทัวร์ตัวนี้เลยฉะนั้นยืงอัดช่องอ้อยเงียดโยมนารงครัวให้อาธรรมนึงอ่างแต่ถ้าเมียนเงียดเชิญเมียนปัจจัยครุบที่กระแลเงียดโยมจำปะกินบ่อธรรมสบายเรื่องแต่ตะตูนเรื่องอ่อนนุ่งเงียดอธรรมมาปฏิบัติกลายแต่จีจวนหลงกลัวขณะโดยฉะนั้นพอวิบากบ่อยืงยืงกูแต่โชรูมตุบสกัดกับบ่อยืงต่างออกนี้คลายเต้าจีจวนเจียดมุ้ยได้ปนต้อว่าปทั่วหนึ่งประวัติศาสตร์โศกนิตกรรมขณะขณะจุ่มพวกเปียธาปุลรอดสกรรมหรือปุลรอดสกรรมนั่งตาปุลรอดสกรรมนั่งคือจีปุลรอดแบบนาได้อาจัดตกทายจีปุลรอดสกรรมนั่งบานปรดเดสกรรมยังไอจัดตุกบานถักกดตัวตูบานปูดมีนกรุบกรวนภาษาอังกฤษเขาเรียกว่า well informed citizen มันนี่ถ้าเกิดตัวตูบานปูดมีนเราทำวิบากปลอดอ้อยดังใส่เรื่องปูเชียปรดได้ดังใส่เรื่องเรื่องปฏิเชียดดังสังคมปูดมีนเปียปนดังปัญหาไอเซ็งเซ็งโดยใช้สำนักการตีมวยดับใบไอคลายที่จีปรดสกรรมพี่เยี่ยมไอบานดังปูดมีนเด็กการลาในขนมปฏิในจุ่มบิงกลุ่นสันเติมเต้าขนาดเติมเต้าจำนวนปูให้ยื่นมือเคยท่าปูเชียปรดแม่เชียนเตโรการวิวัฒน์คลุนปีปีปุรุษอาสกรรมตโรเพียบสกรรมกับปั้นแต่ยังเคยกัดตาจุมรุ่งเดลขณะเดินเนื้อมรดกโดยเชียนอยู่ใบเหมือนเศร้าเมียนกัดตาจุมรุ่งอ้อยปกติสกรรมอุติหอทำไมลืมไปข้างเดิมเหมือนเกิดกระเบสกรรมแต่หายเกิดโจรูมือตามดานปวดเดือดเมียนยังเจริญสันติสันทบแต่หายทราบแต่รถทวิบาลเมียนหม่อมน้องจองกัดกรรมวิธีพลับดูตึกลุยอ้อยปีปุรุษกัดไออันปวดเดือดเมียนบานนี่เชียดำเนินถอยกรอยมุ้ยรถทับบ้านเราเนี่ยขาดไปเลยนั่งไปตามเด็กคนเมียนเทระเด็กกรรมบังเหมือนนั่งคือเชียร์
สังทายจิกูลบ่มน้องระบบรัฐธิบาลมันเอาไปจีบรอดนั่งคลายไปจีบรอดสกรรมจีเรื่องเปิดประสันบะปูรถยื่นเอาสิ่งเนี่ยนโยบายเดลกีซอยพอลปีนโยบายสบายจัดหนึ่งซอยเป็นต่อให้ประสันบะปีจีบรอดจับเดิมตามด่านโยอุติหอการปีสอบลูกโซอันสลับเหลี่ยมรถทับปีบาลฮะเบโดเจียทั่วการลื่นบะปรีบทีบเต่าหนึ่งการเถื่อกาบเสียงเสียงคือดำเนินการนิกาดอกทวิกาเชียดเจ็ดสัปรามืนดอลลาร์ยมุจัยนองกรรมวิธีบนสอบดอลลูกภัยสีพันเกิดเฉลยท้าอ้อยแต่บานเงียเจียสันได้สแตนดาร์ดนิกาเถื่อบอนคือตึกลุยโดยขี้เหนียจังมานาธรรมะเบิร์นบาทตะสู่ขังยมภัยสีพันท้าปีลเดบอนสันได้เจียซีมใจไปใจเจ็ดสัปรามืนดอลลาร์โดยสอบยมโซอันเดรีออดกรมนิเยอรุยคลุนนิเยปรับกิโมสอบสันได้เจียซีมนุกบานโยปัจจัยเจ็ดสัปรามืนโดยเด้บทัสแตนดาร์ดตะมุยอันนั้นจึงเปียกอลุนเองไงบ่ปจีปรวดตามด้านดอลตามด้านสู้จ่อสู่ล้างบานยืงตะตูบานเลตพอลเจวิจิเมียนคือรถทับปีบาลปากกาท้าหนึ่งปมเวลทวิกาเจ็ดสัปรามืนจูนทวิกาเจ็ดวิ่งปันแต่กรมธาตุเมื่อนะเต้าตาปังหายให้เคยทวิกาหนึ่งวิลโจลเต้าปิ่นจอบทวิกาเจ็ดเมนให้เงียบโยมนำใบอ้อยคลายตะเจียปรวดสกรรมตามด้านเปื่อเดือดเมียนนิสเจียกาตาจมบองเรื่องตีปีกิจการในยุบายเงียบโยมเต้าตะโจรูมูลเฮดเอดังใบรุ่งเนี่ยในยุบายอ้อยปมปิ้งต่อตามเศษใดต่อก้าปีปลัวปรอสันเบอร์ประชีพปลัวปรอตีนาโดยนลือปีพบลูกการนาเกิดอาสกรรมเนี่ยในยุบายพลิกคลุนคลายเต่าเจี๊ยกรมมนุกแดลปังเกิดกรมทมเมียนอิตาปูลเมียนอำนาจโยอำนาจบ่มเริ่มมาให้จิตาคาเปียมนายก็ปันแต่ปรอสันเบอร์ประชีพปลัวโจรูมตึกตะเพียบสังกุมในยุบายบานการอาสกรรมเนี่ยในยุบายนาปีนุ้งเลงเฮียนปันต่อการประปรายอำนาจหนึ่งการเตรียมนายประต่อตะมุ่งไว้เกิดเต้าปรับดูไม่ให้จิตตาการเตรียมนายโมปีไม่ให้เต้าเชี่ยไม่ให้จิตตาบ่มเร้อใส่ใดเต้ากาอันนี้ง่ายในยืนจองเคยอ้อยพิจิบรุณเงียบโยมปุตตบรสัตขมายืนเรากรุบมาจัดทันเราตานุ่มเนโจรุมตีมุ้ยตมบงได้ตามดานเปื่อยเมียนตีปีเราเห็นทั่วกาต่อสู่มาเตะบ่เคยเรื่องมันเตรมเต้าเราเห็นในยี่ยยืนเห็นจียืนเห็นท้าปันเตในยี่ดำใบพอประโยชน์รุมยืนเต้าทั่วแต่ธรรมะสมบัติบาดได้ท่ารูปเพียบทำไมในกาลุงจะเนี่ยในอยู่ใบอ้อยปนเรยยืงยืงอัตราชีกิปิเจปิปรูจูนกาลขณีชื่อสไลขณีเวตเนียหนึ่งปัญหาในอยู่ใบสไลจีเกิดคลายเตาเชียจวนมุ้ยเดลเมียนจุงมือหนึ่งกาจีไอยืงขัดปะทอยกาจีแบมโมปังหันเพลาปังหันเพลาทับปุยยืงเตากาเนี่ยในอยู่ใบปนเรยปุยยืงเตากาเนี่ยในอยู่ใบดอลออกกาดอลซิดไอยืงขนมเนียมจีมาจากโน่นมาจากปฏิไอ้ธรรมะคือท่าเบอร์สันจีปรอเชียปรวดยืงจับเดิมนาสงิมนุเฮคือจีโอกะเนี่ยในยุบายเตียงปฏิเกียรยืงอ้อยถอยกรอยยืงเคยปฏิเกียรยืงเดิมบานเบอร์ธรรมะปริบทิพตัวสวดหกซับหนึ่งตัวสวดเจ็ดซับปีลเดลได้เสนุลูกเดิมนำปฏิระโหดดอลปรอเชียปรวดขมสตือแต่กรุปไม่จะทานถากรมกาเดิมนำดอกพลืตระดอกพลืทลาระบอสันไดเอาปัจจัยชวนยืงรัฐบาลโสสรุปปัจจัยชวนเราเป็นต้องจับประเดิมพลิกคลุนเราจับประเดิมพลิกคลุนเกิดอาสกรรมเกิดอาสกรรมยืงเคยเมียนปัญหาดอกนองปีนุ่งพอตระหนักการหนึ่งโม่ปัจจัยปรวดยืงปุลหนึ่งในยุบายเธอรถประหาตันเละเนตวินตโม่ปัจจัยปรวดยืงคลายตัวจีเนียเดลชื่อเรื่องในยุบายพลิกคลุนยืงเกิดสมัยเจ็ดพรำปีเจ็ดพรำรัฐโม่ยืงจับประเดิมเมียนเรื่องประต่อติดนี่เรื่องจับปัญแต่เรื่องทำไมยืงเคยทายชนะปีเปื่อนดอกใบเงียบโยมบานโจรูมยังสกรรมยิงเคยถัดตะตูบานกาพลับโดมุ้ยได้กูอ้อยกัดสมกวลคือยิงบานพลับโดโกโจบอปีเทือบประเปียธาคณะกรรมการจุยบนหล่อมเต้าเจี๊ยคณะกรรมการเจี๊ยดิจอมกับบอชนอตบานปิงลิงได้เจ็บประปรับเจ็บกตีเมียนกาสหกาลอจุมุ้ยคณะปัญญุบายจุมุ้ยมิจฉาได้จุนุ้ยเซิงเซิงตีปีที่ยิงเคยถากาโจรูมระบายเงียบโยมกรรมกรกรรมการนี้ยืงได้เกิดบานจุบประสบหนึ่งเรื่องจิตเชิญน้องชีวิตเชี่ยกรรมกรกรรมการนี้เกิดบานเลิงถ่ายกาดอลมาโรยมาพยุบใบดอลลาร์นำไปเปลี่ยนดอกปรามไอ้มันไตรดิชกาไอ้เราก็บานมุกบานมดซอมรุมได้เลิงประเทเลิงไอ้โดยสาคีจุยแทรกโดยสาจวนรุมเชิดจุยแทรกโดยเช่นนี้พวกมันไตรดิชกาได้เธอกาขนมสถาบันเลือดก
มพลิกประเจี๊ยบประรวดนะเกิดบานจุยแสดงอ่อยโยมเลิงทวิกาอ่อยโยมเลิงประแท้โดยเฉพาะอ่อยโยมสติจิตสมัติพอลในการจูรุการจูร่วมในการจูร่วมระบบปูรัตสกรรมเติมเติมนี่เชี่ยตูในตีระบบปูรัตเติมเติมเหมือนเมนจุยอ่อยทับปุกเป็นเด็กคนไม่จ้าเมียนเทระเดกาแบบนี้เหมือนเมียนในท่าจราจรในสมานในเจ็ดโลระบบรัฐบาลที่ปีปุ่นนี่เชี่ยการได้ประดอนจูนรัฐบาลจ้ามุนกาบอชนาวนี่จำรันโปรถทับปิบาลมันจำปะบะเมียนสมานนะจัดจมูกปิจิปรถเตโดยเหตุฐารถทับปิบาลเมียนตูในตีนึงกระตาปะแก่ให้โปรเซนเบยยิงเทวปังหันทายยิงเมียนสมานนะจัดเมียนี้ทายยิงติงกียิงติงตึกจัดกียิงเหมือนเมนเทวต่อตามตูในตีนึงกระตาปะแก่แต่ใช่ไหมรถทับปิบาลเมียนกระตาปะแก่มวยจำใบปีลเดลปิจิปรถแสร่ต่อว่าเรื่องเพียบจนเราพองนามุ้ยสมกลมประมาทประชีพปรวดวิ่งปรวดเสกได้ประมาทเวียไอคลายตะเกียรงโรงครัวโรงครัวมันเม้นตรมแต่สันรับปฏิเชียเทเนี่ยได้เมียนบ่มน้องจองกาปีมไหนก่อนเมียนออกกะกาปีประต่อได้มันโปอันนึงยึงเคยธนาคารตีปีตีใบไอเหล่านี่ได้ยึงมือเคยท่าไอเรื่องมุ้ยหล่อคือเปรียมหากสัตว์แม่ลูกช่วยเลือกทึกชัดอย่างเงี้ยโดยทราบยื่นใส่ทายยื่นอดซานอดเตือนบานโสบานสบายยื่นรวนเอากรมกาปีคล้ายไอสมเปรียมหากษัตริย์ได้เชียมลุกเจียตีปึ้งระบบไปเชียประโยชน์ปองช่วยเชงเชียปริเรียเชียตูเนตีปุ่มปิงปริจิกะอย่าเล่าเปรียมหากษัตริย์ลูกบานเถอะเงียบโยมไปเชียปุ่นระบบสัตว์กรีมครูนโดยธรรมบานเลือกเลงตามวิจุอสีเสรีไงมุนไรทาตึกปวงใบกิ่งจอบคอมพลีทวิจอยเหยคือทาปนึกมือสันละบันบอชนนในนาชมุกเติมตระไว้เนาเนาการยาไลนะทั้งไอตีบุญทวดมเนยชมุกตะการการยาไลบอชนนบอดอยเสรีมันบอดอยซาต่ำไลสรองบีเจนหรือกุศลเซเตคือท้าบอดอยซายื่นเต้ากากะไปวัดปฏิเจียยื่นเต้ากาเนี่ยในยุบายกรบซิดไปปลุกกันลองโมยื่นบอมันบานประหยัดประหยังยื่นบอตะจำตะจำถนัดเนิ่มหรือก่อนเนี่ยในยุบายเดลโจลจัดประประอ่ำนายเรือดประดึงปวดคลุนเองเรื่องได้ทมคืออันนี้ได้โยมนะเรื่องได้บานปีปเชียปรวดมดังปรวดนั่งนี่คือเรื่องได้ถอยกร้อยนะจำมันปุ๊บปีปรวดธรรมะขนมว่าปทุรบพันคแม่มันเสาเคยเมียนเมเอาดะตุกตวนโกนตามเยียกาปดังปรอนเจติปันแต่แล้วว่าปทุรนี้อ่อได้บ่เมปดังโกนเอาปดังโกนโยอุติหอโดยเจียรถทาปีบาลปดังปอนปรโซริยาโกโกกวงไรยาเจ็บปนแต่เนี่ยเกียปมไปตันดอกแคไอเหล่านี้เอาปุกทมคือโยมในโยรถไตรปดึงลุกึมสกดะปนแต่เนี่ยเกียติดยื่นจอบไอเบอร์กาณาเอาปุกเมียนกุณฑ์ทั่วเมียนมีตาทั่วได้ปดึงกุณฑ์ทุนเองเมียนในท้าเจียปฏิมุ้ยเดลกับปุ้งเตสทัดขนองฮานิพีกปุ๋ยให้โปรซันใบยื่นเคยการกันเตรียมของเฮงปนแนะนำเนี่ยคลายประต่อติดยื่นเดกันแต่ถอยกลอยให้เราปีนุ่งเวียดนามจำนวนนี้ให้เด็กเชมกนาจังสู่เด็กคนมาจ่าได้จำนวนที่ใบในและคณะสมบัติระบบปูรัตสกรรมนั่งเด็กคนมาจ่ามีนเทระเดกาทาจีปูรัตได้ตัดตัวบานดำนังปิงลิงในขนมปฏิในกลายปฏิในจุ่มวิ่งล้วนจีปูรัตได้จูรวมขนมปัญญาในโยบายจีปูรัตได้เฮียนเงือบต่อสู่จำนวนนั่งเด็กเชมกนาจังเอาเด็กคนมาจ่าจุยปดอลอวาดอุปมาท่าคืนกิบังมนุษย์สระสระคืนกิจับบรรลุดักกุกในเปลวแดงเฮียนี่เย่เฮียนเงือบต่อสู้ไอเจดามเปลี่ยนในยังเคยเนี่ยยังเคยมีนตีวันนี้เนี่ยสไลตีวันนี้กบพงแต่ในขนมปุ่นตันีกี้ยังเคยลุกกำศในขนมปุ่นตันีกี้ไอเจดามเคยลุกบันเด็กแกมเลยเติร์กีบังสำหรับไอเจดามอันนี้ก็จีประกาศมวยเพย์คลายง่ายจุ่มปูอุปมาได้บัดซันเชียโกนใจระบอกลุ่นเจงแต่ปฏิการตาปุ่งมาได้ซ้อมรุมเต้แดงปุ่งมาได้โกนกลมเจงแต่ปีผัวเลยนี่สพิบขาอัดรอเด้เจงแต่กีไว้เจงแต่กีจับดักกุกไอจีดามตาทุบบัดนะดำใบไอปู่กอดไอทลังทลายบานรเวียงเอียนตุลยะพิบบานรเวียงกาบุ๋มปิงเพียรกันจีปุ่งมาได้ขนมกากาเบียสวัสดิ์พิบโกนกลมเอียนตัวครูธนะหายนังจีกตัดประกันระบอกปุ่งรสกรรมดำใบเอียนตุลยะพิบบานได้คนมีจ้าจำรันปู่ยังมือลือติดตะเพียบใบติดตะเพียบตีมุ้ยตามแบบปปุตตศาสนาปปุตตรงตราสันแดงท่าเบอร์เมียนตุกตรโรพลาวเจงกระดาเฮ้ยทำไมนี่เนี่ยดังนำปฏิภูมิเมียนเอสไรองซานโซจีท่ากาพีคลายระบาดเนี่ยหนึ่งเน่าแต่พีคลายเบอร์เนี่ยมันเป็นชกกาพีคลายกระดาเฮ้ยไอเล่าได้ยื่นบานตะตูลรัตพอลเจดเนี่ยธรรมธาตังปีปีเปื่อนดอกใบหมดดอกปีเปื่อนดอกผมเปื่อนขนมปวดปรีเชอร์ขมยืงรถทับิบาลเหมือนเศร้าบ้านโยจัดตุกดะดะตำบลปรีเชอร์เตาจีตำบลกาเปีย
ปันเต้ตอนไปชีพรุ่ยยิงจับเดิมพี่ทักไลอดปรีเนิ่มขณีตาวาขนุกนี้กรุกนี้อารีงก็สอลปรีลองก็สอลปรีปริรกาก็สอลปรีวิเชียนเทียดวิริสอลก็สอลสอลนี่สอลโดยสาพีปรอสันใบยิงมันพี่ออกบัดสอลนี่ติเมนปรุจนุนสามสปีเมินเฮต้าปีปรีเรือบเมินเฮต้าสอลสามสปีเมินวิติตุยนะยมันโอ้ให้ปรีปริรกาณสอลปมบุญเปื่อนเฮต้าก็วิตุยนะแดก็ปันเต้ปรอสันใบยิงมันเคยพี่ยื่นมันจับเดิมโจรมยื่นหนึ่งออกเปลี่ยนโดยฉะนั้นซาปิดนะเอาปุ่งมาได้ได้สลายโกนแต่งแต่เมียนกาพีคลายมันจองอ้อยโกนเมียนพีนะเอาปุ่งมาได้กู้แต่เมียนพิซาเซ็งเต่าเต่าปิญโยโกนส้มโกนโจรมดำใบเชียแต่กลมพลิกกาปรองประหยัดหนึ่งเทวกิกาอ้อยสลบอ้อยเติมเต่าเต่าเมียนขณีเบอร์โกนเทวมันเองโกนหนึ่งรองครัวให้ปีประชีพนี่มันเหม็นเจ้ากรรมมาสิทธิ์ระบบโกนเตเจ้ากรรมมาสิทธิ์ระบบชวนรุ่งเชียดไอ้บะโกนจังอ้อยเชียดนั่งนาซาลโกนหาวคนนี้บานเจริญนี่สิปีสามได้ปุ๊บละออกนองสมัยทำไมนี่มันโตนะบาลูนี่นี่จิตมิตรยังปีนี้กบพงแต่ปีพิศาคเนี่ยจมวยหนึ่งปัจจัยจักรบุตรบุญติงปัจจัยระบบได้ยังกบพงปีพิศาคเนี่ยคือทัตตาเมียนพอวิบะอย่างน้าบัสเซนเจียปุรอดอัศกันขนงปัญหาสังคมขนงปัญหานโยบายเลยนี่ชมสมชีวิตอับกาเอิญจึงลูกสนับมันเนี่ยคือลูกท่านนี้ดำใบลูกท่านนี้บานดักสมนูดอประกุนปิจับบ่าสุ่มเชิงลูกท่านนี้ปีเปรย์แวงบ่าบ้านเวียดสัวบ้านสมกราบถอยบังปมปรายกุลบ้านเวียดสัวลูกเป็นกันหมดบ้านอยู่สนับถึงออกฟองบ้านเพียงคณะสมถอยบังปมสัวปองกลองกินหน่อยคาให้เอาไว้บ้านเกียร์โยมดันคนใส่ระบบปองนั้นอาโดยเจ็ดโลกพยครั้งนะบ้านพยครั้งลังถากรวนนึงโลกใจฉนเอาให้อาตาโลกพยเรื่องไอ้คลาดได้ละยังเบอร์เตอร์เคยทาระปะช้างได้ละยินกำลังสมาหนังกอดนั้นกีทามันยกมาหน้าเกียร์สตรองจบยินไอ้สาวตีนังเกียร์ไฮไลท์กอดมันตกเย็ดแต่กอดยินทัวไอ้เขาจานเจนนังเกียร์ไอ้บ้านเกียร์กอดเจ้าพยกอดเจ้าเทิงเทิงจะเอาอย่างสังคมนั้นภัยปรวยประชาชนของภัยปรวยให้เกย์กรอนแต่ต่อว่าเกย์กรอนนั่นเยียชาเพื่อปฏิวัติปอไอ้กวดจับกีดักกุกกวดตรองกวดกวดเยียชาบาสันเกย์กวดจันทร์น้อยกวดเพื่อสังเกตอันนั้นมีมินเลยอย่างไม่สมประชาชนเขียนว่าสมมุนหนึ่งพันดาวสมนุนที่ดาวเยียชนต้องกดดังถัดกดเงินตุ๊กบ่ามันเดี๋ยวเราสมนุนนี่ดาวประคุณมิจฉาบุตรบุญติ้งยิมจังสู่ลูกธนินติจัดไอ้บานทาลูกคุณแซนระบอประเดชคุณบุตรบุญติ้งลูกแซนพุทธิกาธาโยมสมใจในยุโรปไตรตามที่ระบอยื่นถึงออกเนี่ยตอนในยุโรปไตรบอยื่นถึงออกเนี่ยได้เข้มสู่เลยในจังสมลืมมุ่นประเดชคุณอ๋องกดลูกเงินปัจจัยสลายสมบัติคนแฟนกิจการที่มือดังนะมันคือลูกเงินปัจจัยกันดาวกันดาวใครจะมาแต่ลูกริคุณแมนก็ตั้งแต่รอละเปลี่ยนไปริคุณมาลูกลูกเงินการตัดเตือนส่งเนียมกับอ๋องเกี่ยวกับสองนายบ้านบ้าออกคนลูกท่านนี้บ้านสมเด็จมันได้ดึกคุณจ้าจำรานโป้โยมนิยรันตรีเจียรันมันตรีหรือก็เชี่ยนนิยรันตรีระบบปฏิเชียธรรมะเจียชวนนกนงปฏิเชียหรือตาชีชวนรวมเชียดเมียนสิทธิ์เอาเกินโยมปันแต่มันเจียโยมได้ละธรรมากึศทายโยมทัวหรือก็โยมอีเซงกราปีโยมในโยรนไตรเตยมันปุ๊บไอเรื่องจุ่มน้อยโยมบานลึกเลิงทาเฮ็ดไอบานกดเพย์มาเลยเกิดหนึ่งยื่งเพย์ไปแล้วนี่มันปุ๊บกรันแต่ใส่ได้ยื่งเพย์นั่งขอกเนี่ยยื่งเพย์ตีมุ้ยเพย์เกรงปฏิยื่งบัดบองอัตสัญญาณปีพบลูกโดยสายยึงรุ่งจันปฏิอ้อยคลายเตาเจียปฏิฝ่ายกาบัดบองกาตูได้ปรุปีพบลูกเตียงมูลนี้ไปเชียปรุษตื้อแต่จุ่มวิ่งปีพบลูกกีปิงจัดนึ่งกาเดินน้ำแบบกันดาลเฮ้ยไปเชียปรุษขมแม่เชียไปเสียเนี่ยการปุพุทธศาสนาทะลุบานสดับเรื่องจะไปนะการนัดตั้งได้ทูมันปรุษได้ชนะกันดาลปันแต่โยมในโยรันเตแล้วก็ตั้งไปใหญ่ตั้งระหดดอลทาเกิดเลงดังทาสินเลงจะไปนึ่งเวียบปรัวหรือก็มันปรัวบาดหายในชนะธรรมะเบิ้นบาดสมอโยมนิยรนตรีนึงขณะเดินนำนิยูบายนึงพิจารณาเรื่องแซจะไปได้โยมกำปองรุดให้นึงดังนึงต่อติดไอเบิ้นดังทารุดเต้าเวียดได้สมมิตาปันทูวิงโมกลมอ้อยชวนรุมเชิดพี่ป
รูกันนะชวนรุมเช็ดเพยกีงืบกีกระโชว์แต่โยมจองบานกากรบปีปีเยปุรุษจองบานเบดดงสัตสอมปีปุรุษอ้อยกีกรบหรือก็เต้ากากีทวยกาต่อว่าแต่ณกาลนี้ในยุบายนากระดอยอ้อยแต่จับเดิมเดิมนำปฏิเชียนหนึ่งเดิมนำในยุบายรุ่งชรานอ้อยประเชียปุรุษขังสัมบาเฮยคลุนโยประเชียปุรุษเชสเต้าจับตุกเจคมังจับดักกุกเฮยเนี่ยเดินนำประเภทนู้คือบัดบองทำไรในกากรุปีมาชวนให้ให้โดยฉะนั้นใบยืงบานมือเคยทาประชีพรถอัตรากาตู้เยะทิเตแล้วกิตรากาตู้สมแดงไปแจกติเรื่องตู้เยะยิงเทือกเคยสันแดงละครขนมเรื่องประวัติศาสตร์พันขมแม่ขนมปีเดลขมแม่เมียนปัญหาสังเกตมขนมปฏิเชตกีโจลจัดเทือกเรื่องเดเมียนเยะปั้นแต่สำหรับเรื่องขนมสมัยตะเนิบนี่เบอร์มือตามใส่เรื่องลูกของไรก็ดอยลูกของเกิดก็ดอยมีเสาเมียนเยี่ยแต่เรื่องเหลวแต่ฉะนั้นให้ได้วันยิ่งมันเดินตามว่าประตูให้เบอร์สันเจียตูเยี่ยเดลควาใส่ตะตูเตียนเยี่ยประกอบจีเพย์นึงอัดอะไรเนี่ยอาหารตะตูเตียนเนี่ยมันเมียนเยี่ยเพย์นึงไอ้ได้คือทาเพย์นึงอัดอาหารตะตูเตียนให้เบอร์สันได้ดึงตาทาเธอเจี๋ยเยี่ยควาอาหารตะตูเตียนเธอเจี๋ยมือสามัญธรรมดาเดลไอตัวตู้เตียนรุมเนี่ยบ้านแต่ชวนรุมเกียรติไม่เมียนหามากระกุกนั่งตึกใดหรือบอกคนแม่เจดีปองกอปองเกินพอลไอตัวตู้รุ่งรุมเนี่ยบ้านโดยสรุปแต่เบอร์มันกัดปันทอยกาเดอร์ตู้เนี่ยตีเจี๊ยยื่นหนึ่งคลายเจี๊ยยี่อัดจมในอักษรคณะอักษรศาสตร์ประเด็นที่คุณมาจ้าเมียนเทระดิกาธาลุหุนสันกับเทย์ปิจิรัตปิจิปรัตกับเทย์เทย์โดยเขียนประตูมาติดในคุณมาจ้าเมียนเทระดิกาธาลุงยอร์รัมเทย์หุนสันนั่งดาวตัวจี้เยอะอัตหาขยมคณะนั่งอักษรจินต์นั่งตากดตีมวยเทย์เทย์เรื่องไอ้ตีปีที่ได้หัดไอ้ก็เยอะนั่งอัตหาอัตหาไอ้จังจำรันปูนเจเตเดทาเกิดกับเทย์ยิงกับเทย์กับเทย์เกรงอันเมียนลัตเพียบเฟอร์กาปตอโดยสาบัดบองกาเกิมโตรกันนะหนึ่งเรื่องตีมวยเรื่องตีปี้แดดมาเกลื่อนตะโยเฟอร์กาปรีบทิพนุ่งอุติหออุติหอถ้าไปยืงตังเตงปี้ยืงกายปี้ยืงคลายคลุนเต้าจีเยะกันนะเฮียเยะขนมสมัยกาลทำไมนี่กรอยชนัยนะมันโปปีปลุกชวนรุมเชียดแดดรู้นกขนมปฏิมวยมวยกีอัตรากาเยะกีตรากามนุษย์สามัญธรรมดากีตรากากีอัตรากาติวดาติติวดาให้หนึ่งเยะเล่งเต้าจีเนี่ยได้หลายดอลหลายเรนเพียกเกาะดาวดอลชวนรุมเชียร์ได้กีตรากาสามัญมนุษย์สามัญอัดจำประบาเมียนทุนเทียนไอชันปีเจียงเทวดาก็มันฟื้นเยอะก็มันฟื้นเยอะก็มันถือว่าฟื้นเชียร์มนุษย์ได้หลายดอลเพียกเกาะดาวอ้อยมนุษย์หนึ่งกรุ๊กเกินในวันโปกันได้คุณมิจฉาพยมกันนาดังท่าได้คุณมิจฉาจีสมาชิกสำคัญมีรูปในบรรทุกสถานการบรรทุกสถานการนี่คือจีสถาบันมวยเด็กที่ประกาศล้างระเบียงองค์การสังคมสิเวอร์มือจุ่มนู้นดำไปตามด้านการบัชนอดหายบรรทุกสถานการณ์นี้ภายในเกี่ยวกับแปลปีศาจองเล่เมื่อท่าที่ the situation room ตาดาวจีสมาชิกสำคัญมันเนี่ยในขนมบรรทุกสถานการณ์นี้หายได้คุณมิจฉาท่ามีนเทระดิกาท่าปิจิปรอดนึงเอาสกรรมลาวนึงตาบรรทุกสถานการณ์นึงมีนการวิธีไอแบบนาได้ดำใบจุยจมรุ่งเอาปิจิปรอดนึงเนี่ยบอชนาวนึงคลายติจีปุโรหิตสกรรมให้เบอร์จันจิกวัดปุโรหิตสกรรมนึงตากดมีนตัวนิติไอได้ในขนมกาบอชนาวนึงตากดจูรวมแบบนาได้ดีกว่านี้จ้ะจำรันโปยังยายปีตูนิตีเกิดเติบบานมุ้ยคือลิสกรรมตะตูบานเปิดเมียนกรุบจุงจุ้ยโจรมสกรรมเพียงอยู่ใบตีปีกาตะบอชนดนิสิตูนิตีจำใบความมันบานปีปลัวธรรมะบานเลือกปีขังเดิมมุนท้าลักขี้ฟิงเกือมเรียมได้มาเรียมได้ยังแต่ฉลุตึกขมาวนี้ประกอบนะตึกเวขมาวปันบ่อยโยมนึ่งเดเมียนเจ็ดซอใบดงบ่อส้นใบเชียดมันเมียนยิงแต่จุลุตึกขมาวนึ่งจุลได้มวยนึงแต่โยบกโกลขมาวมวยยิงอัปเมียนโกลบันดอยยามันโปฉังตูเนตีตีปีระบบปุโรหิตกรรมคือบ่อชนนตูเนตีตีใบระบบปุโรหิตคือโจรูปวิพิกเตียนช่วยเชียจอลนาโนยูบายนาเดลยิงมือเคยท้าปุตเชียนึงเนื้อโมนาวกาปดลเพียบเกาะดาวอ่อยยืงหนึ่งดอลกาอภิวัตดอลปฏิเชียดอย่างปุ่นประกอบแต่ในกุณมิจฉาจีสถาปนึกมื่อองขนงกรรมวิธีเอาเมียนเนี่ยสังเกตกาไอเกรียดได้สังคมสิเวลบานประกาศชมคณะบานสัมเพียชมวยปุ่นกว่าประมาณสัปดาห์บนแต่ถ้าตรกาเอาเมียนเนี่ยสังเกตกาไอเกรียดหนึ่งเอาเนื้อกรุบสถานีรอบเซลล์ชนาวต่างอ่อนเดเมียนปีเมิน
ปีปอนมาโรยสายสมบัยบัสนจะขนมขยมกันนะจำมันจะล้อมเต้หายทำมาดอกปีนี้นั่นคือมีองค์กาบอร์ตีนั่นช่วยบานเชียงมันมืนเนี่ยหายหายตรีกาไปเชียงมันมืนเตี้ยดำใบบ่มปิงเอากรุบในจำนวนได้ตรีกาตาประเดี๋ยวคนมาจ้าเชียเนี่ยได้ช่วยชุมเชียงเอาเมียนกรรมวิธีนั่นได้เต้ได้คนมาจ้า จำรัดโปรธมาช่วยชุมเชียงช่วยลึกดึกชัดให้นั่งช่วยเธอกาไอ้ธรรมะคือทาเนียนโยมขมายืงอ๋อเดี๋ยวปีเชียงสามสิบชั่งน้ำกรอยปียืงบานเอาเธอกาพลับโลปฏิปีสังเกียมโมปฏิแดลอ่อนเมียนสังเกียมยืงบานโจรูมเธอกาดำใบเชียร์จันทร์ให้ปันแต่ปีนี้จำบ่ายนะแดลเนียนโยมปุตบอสัตยืงเนียนโยมโมปีอิสลามโมปีคริสเตียนเซิงเซิง สมเงียบโยมมีตากระเล็กมือทากาวิพีกเตียนระบายยิงมาเพย์ดอลมาเพย์ปีดอลลาร์สินรับเนี่ยอังเกตการมันเนี่ยจะเรื่องจำบ่ายยิงไอ้เถื่อบ้านนะไอ้การวิธีบอกปู่กอดนั่นคือขนมเนี่ยสังเกตการมันเนี่ยตรีกาหมดเพย์ปีดอลลาร์แต่งกาปดดกปดดาบุกยมกนาจำมันจะล้อมเต้ปดดกปดดาพองติงสัมเพียร์ออปกรณ์มีนอายุมีนไอพองหายหนึ่งทลายเถื่อตำนาเปลี่ยวแต่สังเกตการนั่งมาเพย์ปีดอลลาร์จำรันโปเชียรูมคือมาเพย์ปีดอลลาร์กรุ๊ปเนี่ยต่
ปีเนี่ยขนมมวยการยาไหลก็ปันเต้เนี่ยเตียงปีเจี๊ยดได้กู้ประกุดไปเช่นจนเดิมชนิดริงคลุนเฮ้ยดำใบเมียนายากันดาลคือโปยืงเนี่ยมาจากชนบทยังไงเพราะสันเบอร์ปันดอยออยปุกกดเธอเจี๊ยเนี่ยประกุดเตียงปีเนี่ยตัวตะกีไวเกิดเชียมจมูกก็เกิดเน่าแต่เตรียมเตี้ยท้าเกิดชนิดได้ปลุกเมียนอัดเมียนเนี่ยกัดก็ได้โดยฉะนั้นเนี่ยได้กัดก็ได้ปุ๊บประกอบคือยืงนี่เองจำมันปุ๊บให้ยืงกัดก็ได้ตีมุ้ยโจรมบอชนบกัดกระไดตีปีคือวิเพียกระเตียนตามหลักตะเพียบอธมามือเคยทายเงินโยมยืงไอวิเพียกระเตียนตะช่วยสังคุมโดยเจตเธอมนุษย์ทั่วตะก่อสร้างบริเวณฮีอ้อสามแสนสามเงินดอลลาร์มาเลียนดอลลาร์ปีเลียนดอลลาร์โดยใช้บริจาคมาพีปีดอลลาร์ดำใบช่วยสถาปนาเจตเกรงยืงไอตุบบ้านไปฮีคลายตะเจตมบอลกุรบสการะโบเจปิงลิงยืงมันเดินเชิญดานประวัติศาสตร์กาลปีชนำเจ็ดซับไปเฮียคลายตัวจิตกันเลยดะจีไอกูโดยฉะนั้นฮะยื่นกรมกึศเรื่องก่อสร้างปนังยื่นเต้าดอกตึกจัดมุ้ยจุ่มนุ่นเหมือนอ้อยบอกบ้องการเถื่อบอลในปีโปรยยื่นรุ่นน้องเต้ากาเสกได้หล่อการเถื่อบอลจะจุ่มในมุ้ยในชีวิตระบายยื่นปนแต่การทเววิพีกระเตียนจุ้ยสถาปนาจิตความเหมือนบานเต้าทเวให้รัฐเพียรในนาไอ้บานเหมือนเนี้ยก็โยเต้าปีเนี้ยก็โยเต้าใบเนี้ยก็โยเต้าทำไมลุงเล้งตังจะตาบ่เมียนปีใบรวยเนี้ยทำไมทเวต้องปีใบรวยเนี้ยดำใบยื่นทเวเจียมจ่าปีปลัวยื่นมจ่าชนอตมจ่าในเนี้ยจุกจีไอ้ประสันบ่ยื่นกรวนแต่ตังจะตาเจียมจ่าชนอตมันทเวเจียมจ่าในเนี้ยจุกจียื่นอันนี้ได้แล้วเขียนคณะเรียงออกสำนายติลิโซปรากฏมจ่าได้เจียแปลปีโคซังหายองปีวันเดียวดาวปีเจียปรัตตาไอ้ทเวบนจมุยหนึ่งกัดปะทอยกาทเวบนจมุยหนึ่งประซองทเวบนทำศาสนาเงี้ยมาเรื่องบ่ชนอตตาทางไกลแบบนั้นอมปีเรื่องฝึกบอลระบายกึศแต่นาคุติเชียร์ไทยหนึ่งฝึกบริจาคประกาศทุนเทียนดำใบอนาคตเต็มนี่ปปุตลุสแสดงตากาละเตียนเตียนได้เธอตามการกาละเตียนได้ปปุตแสดงคือโดยกฐินเธอบ้านมาชนำดำดองปนแต่บอลเซียงเซียงยิงเธอเรื่องมันอ้อโดยฉะนั้นบนเธอดำใบเจี๊ยดปรามชนะเมียนมาดองให้ได้ยิงคล้ายให้ยิงมันบานบอกบ้องการเธอบนดำใบปัฒนาเต้าหนีเปลี่ยนเตะปันเตะเบยยิงเธอบนน้องกู้บ่มน้องกรวนตะบานเต้าหนีเปลี่ยนสกมันเนี่ยเองอาตมาคือท่ามันโยลปีเอาไว้ได้เปรียลุปันรีนเตะเปรียลุปันรีนเอายิงผมปิงบอร์ไม่เตียงดับไอ้ประสันไปยื่นเติมเธอบานบอร์ไม่มุ้ยเตียนบอร์ไม่เนาเตียนมากระกุกติดมีตาบอร์ไม่อัดเธอเรื่องตะช่วยไก่กะบอชโนดปนยุติทัวคือเชี่ยมีตาบอร์ไม่ฉันเดินโปเมียนนี่ทำไมยื่นกรมอ้อยไปเชี่ยปลดยื่นผียื่นกรมอ้อยเนี่ยเดลรู้เราขนมปฏิมุ้ยจมูกเนี่ยคลายตะเชี่ยเนี่ยเมียนตุกนี่ให้เตียนนับบอร์ไม่พ้องยื่นกอดเธอให้มีตาบอร์ไม่กับเธอเบอร์ยื่นเธอแต่เตียนบอร์ไม่อดเมียนมีตาบอร์ไม่กอดบ้านสันทายเธอเชียนกบุญมาโปนะอาตมาเกรนจังเป็นลื่นอ้อยเงียบยมเธอบอร์ไม่ขนมชีวิตแต่มุ้ยไอ้บ้านเจริญบอร์ไม่นะไอ้บ้านสันทายเธอแต่เตียนเต้าแต่เวทเธอเซลบอร์ไม่อดเมียนมีตาบอร์ไม่อดบานตราดังเต้นมันโฟอะไรนี่ชมสมชื่นลูกเนี่ยสดับมันเนี่ยเตี้ยโมกปีพนมปิงคือลูกวุฒิลูกวุฒิสมชื่นดั่งสมนัวตะการวิกเป็นกิจยุทธ์บางยืนบ้านสมชื่นลูกวุฒิแม่บ้านสมชื่นสัวลูกจังจังบดไอ้เจ้าสมทายกรมลูกจ้าสาธุที่วิกเป็นทองสาธุ
ขึ้นนะจังสู้ตื่นเดี๋ยวจะง่ายที่ประเทศบอลลงจานที่เป็นแต่อันนี้ก็เป็นในสถานการณ์การที่บอลลงจานได้แต่สถานการณ์ที่การบอลลงจานคือจังสุธาตาการสกรรมที่บอลลงจารองไงนั่งตามีการกรมเตอร์ประมาณที่เราจะรอทับอีกบ้างแต่เอาสกรรมที่บอลลงจามีมาสัตว์ง่ายใหญ่ดังอาจังตะตอตะมุกเตียดนั่งสมุติมวยบกยมบัดออกุลลูกปฏิบัติสมุติปีเจ้าอย่างเปลี่ยนใครบัดปีที่เชื่อมันนี่สุนูปได้เชื่อมจังไปเชิญจีผมได้จังใหญ่ท่าการตามตามสกรรมที่บอกยมจุดผู้รถทับอีบาปัจจุบันคือเชื่อมเมื่อเคยก่อนที่การได้ฟื้นโดยใบเหมือนตอนมีนโกได้เชื่อว่าคือจับทางนั้นได้จับคนนั้นได้เคยอย่างนี้เขาจับอันนี้เคยอันนู้นเขาจับอันนู้นเอเดียร์เรียวโดยที่มันดึงทางคลอเชื่อมมันสั้นนั่นนะคือจับมันได้จับนู้นมันตัวตรองน้ำดังตะกูแต่เธอไอ้มนต์ตกไอ้มนต์จังรถับบาปัจจุบันคือเคยการทำการเพียบบอกรู้นั่นคือส่วนจังเงินจิโก้ตายเหมือนเงินจิโก้ถึงบ้านบ้านรถเองบาทจังเธอไปเชียร์ตัวรถลูกตัวบาโครงการตามนั้นนะบาทขอบคุณลูกพี่อดีตคุณมิจฉาสกามาเพียบประบอกในคุณมิจฉากลองมณีมีการควบคุมปีรถทับบาประมาณใดในคุณจิมรันโปทมาเมื่อเคยท่ากิกรมโตรคลาดเดโดยเจียเจงฉบับออยปนเกิดองกาคนแต่สกรรมเพียบได้ธรรมตะตูบ้านคือรถทับปีบ้านจับอัตมาคุมเคียงปีดองไอจับมาดองนั่งกุมพลึงใบลานเอาแคดบริเวณเอากรมหุ่นลานเฟิงรอยเฟิงไอจับตีปีเต็ดเฮียนเพจีหกสมเนี่ยเอาที่กรงบริเวณเอโอ้ตันเลียนปลื้ลานสหาวเชียงกิโอกับใบมันโป้ได้ให้ตาอัตมาคือท่าตามถึงเวอร์ประเภทนี้ไปเฮลเจียกี้มันเกิมตรวจมาเต้บ้านนาทีเธออย่างนัวไอธรรมคือท่าเชียกระตาปกิจบอธรรมะโอ้ตันเลียนปลื้ลานเฮ้ยกี้ดังจับดังจับอาธมารถโจรประตูทิศนักกิจจะโซบิกราวบัดเพลิงอาธมาคือทากิเธอยังนากระเธอที่ชอบไปปลุกหันนึงเจียกิจการหรือบอกกี้อาธมาสู้อาธมาบานเธอไอ้ข้อสรุปเป็นปูเจียนนี่กิธาได้คุณเธอข้อจับกรบกรงเรื่อดอาธมาสู้โรเมตราหรือไอ้เจ้ากิธากีอ่อนเมียนปีลกันดีเดชโซนเมตราเลยจงโกรยโมกิคุมอาธมาให้กิโรเมตราเคยกิเลนอาธมาวิ่งไปใช้ตามตังเวอร์ตังอ่อนนี่คืออาธมาคือทาอ่อนเมียนกาเกิมตรูประมาณเดียเรื่องติบใบเป็นแหล่ธรรมะเต้าปรีมาดองมาดองเชิญตะตะตูบานกาเกินเตรียมมึงแหงมันแดนตะตูบานกาสหกาไทยติดดับพรำดับปมุยอุสเพียปีเปื้อนดับพรำเต้าจมุยลูกมันดิดเกมไล่เต้าบานกีจับเปี้ยกันดาลเพลาเนาสเปียนตินลีมิกงสเปียนเซกงเนาเพลาแคดสกันเองไอ้ชนให้บานทาสรุปเสกได้มาวิ่งบัตรกาเกิมตรวจเมียนเตไอ้เฉลยเต้าหนึ่งวิเดยมเลือกมั้งถ้าจับตอนนี้จับตอนนู้นช่วยตรองตอนนั้นนี่เฮ้ยการเงินผีมันปุ๊บการนามนุษย์เมียนผีคือเธอการมันบ้านเมียนปรสิตเป็นผู้เตะเด็กคุณไม่จ้าได้เปรียบเรียกการตะขาวนะตะขาวให้เด็กคุณไม่จ้าเมียนเทระได้การอ่อนปีเปียผีในเขียงกันนะสมสูรเด็กคุณไม่จ้าตัวแต่มาดองทำไมนี่มีการเจงซาลิกามวยดำใบเอาในมุนเด็กคุณไม่จ้าเตยชลาบุ้มพลื้นในตลาดกาให้จีกาก็ในมุนใบดองหายเลือดตีใบหายเด็กคุณไม่จ้าเนื้อไอสารัฐอเมริกาเลยตาเด็กคุณไม่จ้าเมียนวิธีนาคาแบบนาให้จมพัวชลายตอบตนหนึ่งสารเดกาเลือกตีใบนี้หายตาเด็กคุณไม่จ้าเพย์ตีตลอดตัวประเทศกัมพูชาเป็นเต้ตลอดปีโปรกระตาปะเกจเจียปะเชียโปรดอาสมาคือท่าเบอร์ยิงเพย์ยิงมันต่อตัวโดยสอบฉบับเต้อาสมาหนึ่งเป็นต่อเพย์รถกรอยปีลเพย์จมพัวอาสมาบานเป็นจ็อบเนี่ยกรอยหนึ่งเลิงเพย์ปะต่อการจังนี้จะภายในมุ้ยในการมันเพย์นี่จะภายในมุ้ยในปูรสกรรมได้ตรัมเสาบางการนายยังเพย์เปี๊ยปอดลกาอ้อยเนี่ยอยู่ใบปดังยื่นดาวปียังเห็นรงตัวตูลเปี่ยปดังเกิดชกปดังไงยื่นตัวตูลกรุบเนี่ยเท่ากันเล่นปดังไงเรื่องไงได้ชาเนี่ยตัวตูลเปี่ยปดังติดเปย์กำบานกึมสกมุ้ยนั่งไอจังเต้าบาร์ธรรมามุ้ยทิศปีไอบาร์โยเนี่ยเดลเห็นในเย่จมพวกปฏิเชียดกรุบจากเนี่ยเกิดเห็นปดังดาวปีเดลเกิดเพย์กันตะครั้งไว้เนี่ยได้ช่วยเกิดเรื่องไงแต่ธรรมะความปรังเย่ปรังเจเจลุงโยมนิยโยดนไตรคลาลุงรถทับบาลคลาอ้อยเงี่ยหมดเธอเรื่องแต่ละอวิ่งจีเชียงกันเรียมกี้การนายยิงกันเรียมกี้เบอร์สันจะยิงโยมหบช่างมาจานอ้อยกี่ตัวตูเตียนกันตำบองผ่องได้ช่างปนดอยจมันโปธรรมะมันชันเนี่ยเบอร์สันนาจีโยมหบแต่ธรรมะจูเจ็ดผมพดให้โยตะปกินให้กันตำบองอัดชันเกิดได้จมันโปอันนึงไงแต่ธรรมะคือท่าเชียงเด็กคนมาจานเหมือนเพย์เต้เด็กคนมาจานหนึ่งมีมุนเตอร์ปฏิกรรมปีเวงตกเตียมีเนี่ยการซาเลกาได้ไปจับพระองค์โจเตอร์ดัมตีคุ้มแข่งกันได้โจ
จำรันโป้บาสันเชียธรรมะเต้าบานกีนิมนต์เต้าปุ่นนี่เกียธรรมะเต้าอดเมียนกึธาเรียทอยเต้ปันแต่สู้ถับเพย์เต้เพย์ปันตะการเงี้ยเต้าถุนนะมันโป้ถุนไม่คุณไม่จะยืนดอนมองแต่ให้ให้ชมคณะสมกราดไฟบังคมเรียตะตรำนี้หายลุ่นในหนึ่งจิตีมิตรัยสมจืดร่งจำแต่ศาสนากาปิเพสาบันต่อนี่ในขนมการวิธีตัวตัวบ่อยยืนได้หนึ่งจับดามในมองประเบยหนึ่งสามสปรัมในตีบ่าสำหรับปีนี้เขียนบาทสมออกคนหนึ่งสมจืดเรียสาธุมันโป้